ให้ทุกคนตั้งตนไว้โดยชอบธรรมเด้อ อัตตะสัมมาปณิธิจะ จงตั้งตนเอาไว้ตามความเป็นจริง คือว่าตั้งตนไว้โดยชอบธรรม ก็แปลว่าตั้งตนไว้โดยความเป็นจริง ให้ใช้ชีวิตตามความเป็นจริง อย่าใช้ชีวิตตามความหลอกลวง หรือตามความเชื่อที่ไม่ใช่ความจริง เพราะความจริงนั่นแหละเป็นสิ่งบ่ตาย ความจริงทั้งหลายที่เฮากระทำ ทั้งพูด ทั้งคิด ทั้งทำตามความจริง และสัจจะนั่นแหละสิเป็นเครื่องรักษาเฮา มันสิมีอำนาจอันหนึ่งที่เหนือ บ่ว่าคนเลว บ่ว่าคนกลั่นแกล้งขนาดใดก็ช่าง แต่สัจจะตัวนี้สิเป็นเครื่องปกปักรักษาเฮาเอง แม้กระทั่งไฟบ่มีจิตใจยังสามารถดับลงได้ เพราะอาศัยความจริง อย่างเช่นนกขุ่ม วัตตกะปริตร เห็นบ่ วัตตกะปริตรก็แปลว่า บุคคลผู้มีสัจจะจักปกป้องคุ้มครองตัวเอง ไฟที่มันไหม้มา แต่ว่าอาศัยสัจจะคือความจริงกล่าวออกไปแล้ว ไฟขนาดว่าบ่มีหัวใจ บ่มีชีวิตแท้ๆ ยังดับพึบลงได้ทันทีเลย นั่นแหละ ที่ว่าวัตตกะปริตร ที่พวกเฮาท่องๆ กันนั่น เนื้อในก็คือเพิ่นให้สรุปเอา ว่าพวกเฮาอยู่กับความจริง ใช้ชีวิตตามความเป็นจริง คิดแต่เรื่องที่จริง พูดแต่เรื่องที่จริง ทำแต่สิ่งที่มันเป็นจริงตามความเป็นจริง นั่นแหละ คือนกขุ่ม พ่อกับแม่เพิ่นตื่นเช้ามาปุ๊บก็บินออก นกขุ่มหากันก็ออก บ่ออกจากเปลือกไข่นี่ได้มื้อสองมื้อ ประมาณนี้แหละ ตื่นเช้ามาพ่อแม่ก็บินออกจากฮังหนีไปหาเหยื่อมาให้ลูกกินนั่นแหละ เกิดไฟไหม้ป่ามาเรื่อย บึ้ม บึ้มมาเลย นกขุ่มนั่นก็ยืนก็บ่ทันได้แข็งดอก พยายามยืนก็ยกขึ้น ขาก็สั่นๆ แน่ ปีกก็มีอยู่แต่บินบ่ได้ ขาก็ยัง ขนาดยืนยังเอาตัวเองบ่ทันได้ นั่นแหละ เพิ่นจึงว่า อัตถิโลเก สีลคุโณ สัจจัง โสเจยะ นะ ปีกทั้งสองของข้าพเจ้าก็มีอยู่ ขาทั้งสองก็มีอยู่ แต่ยังบินไม่ได้นะ มารดาและบิดาของข้าพเจ้าก็มีอยู่ แต่ได้บินออกไปหาอาหารมาให้ลูกกินแล้ว ขึ้นชื่อว่าความตาย ใครๆ ก็กลัวเป็นนักหนา ไฟเจ้าเอ๋ย ความตายนั้นข้าพเจ้าก็กลัวอยู่ ใครๆ ก็กลัวอยู่ ข้าพเจ้าก็กลัวอยู่ ขอท่านจงดับลงด้วยเถิด นั่นไหม นั่นแหละ ไฟขนาดบ่มีจิตใจมันยังดับพึบลงได้ ว่าทุกคนตั้งตนไว้โดยชอบธรรม อย่าพยายามให้คนอื่นชักจูงชักนำตัวเอง ให้โกรธให้เกลียดบุคคลที่ไม่เคยทำร้ายเรา ทั้งๆ ที่เราก็รู้จักเขา ซุมื้อนี่คนเชื่อเร็วๆ เด้ ขนาดรู้จักเขาอยู่ว่าเขาเป็นคนแบบใดก็ช่าง แต่ว่าถ้ามีผู้ใดผู้หนึ่งมายุยงเป่าหู ให้เกิดความโกรธความเกลียด มันว่าให้มึงจังซั่น มันว่าให้มึงจังซี่ มื้อนั้นมื้อนี้มันไปเฮ็ดของมึง มันไปทำลายของมึงแบบนั้นแบบนี้ ทั้งๆ ที่เฮาเองก็รู้จักคนผู้นั้นอยู่ แต่เว้าดูเขาดูเขา ก็พลอยเชื่อ พลอยเชื่อตามไปนำเด้ เลยเป็นโกรธเป็นเกลียดบุคคลที่บ่เคยทำลายเจ้าของเลย แบบนี้ก็มีเยอะพร้อมเนาะ ยิ่งไปกว่านั้นบัดนี้ บุคคลที่เราไม่เคยรู้จักเลยนะ จึงบอกว่าอย่าพยายามที่สิทำความคล้อยตามหรือเชื่อเขา ที่เขายุยง ทั้งๆ ตัวเองก็ไม่เคยรู้จักเขา ไม่เคยเห็นเขา เนี่ย มันจะเฮ็ดให้เจ้าของนั่นน่ะ เสียความเป็นตัวเอง เสียจากความเป็นจริง เสียจากสัจจะ แล้วก็การใช้ชีวิตก็บ่เป็นตัวของตัวเอง การใช้ชีวิตเป็นไปตามผู้อื่นแน่ เขาเว้าแนวใดก็เลยเชื่อเขาไปเลย นั่นแหละมีผลไปในทางที่เฮ็ดให้ผิดพลาด แต่ว่าเลี้ยงครอบครัว ก็เฮ็ดให้ครอบครัวแตกแยก หรือบ่เป็นตัวของตัวเองนั่นแหละ มีแต่เขาว่า เขาว่า เขาว่าไปเรื่อยๆ เรื่อยๆ เลยเฮ็ดให้ครอบครัวแตกแยกได้ นั่นแหละจึงบอกว่าแต่ละคนเด้อ อย่าให้ผู้ใดมาชักจูงให้โกรธ ให้เกลียดบุคคลที่ไม่เคยทำร้ายเรา แล้วก็ยิ่งไปกว่านั้น อย่าให้บุคคลผู้ใดมาชักจูงให้โกรธ ให้เกลียดบุคคลที่เราไม่รู้จักเขาเสียเลย เสียเด้ อันนี้มันธรรมดา นั่นแหละ น้อยนักน้อยหนา 100 คน สิหาคนกล้าอยู่ได้เพียงคนหนึ่ง 1,000 คน สิหาคนที่เป็นบัณฑิตได้เพียงผู้หนึ่งนะ แต่หาคนที่เสียสละได้ทุกอย่าง บ่ฮู้ว่าสิหาได้ในจำนวนคนเท่าไหร่ แม้เพียงหนึ่งจักได้หรือไม่ หรือจักมีหรือไม่ อันนี้ยกตัวอย่างก็คือพระพุทธเจ้า เมื่อครั้งเพิ่นเสวยชาติเป็นโพธิสัตว์ เพิ่นก็เสียสละมาจั่งซี้ตลอดเลยนะ นั่นแหละ จั่งว่าใน 100 คนนี่ สิหาคนกล้าได้เพียงสักคนหนึ่งนี่แหละ คนกล้า กล้าปาก กล้าเว้า กล้าแสดงออก ใน 1,000 คน สิหาคนที่เป็นนักปราชญ์บัณฑิต สิได้เพียงผู้หนึ่ง ฉะนั้น แต่ว่าสิหาคนที่เสียสละทุกสิ่งทุกอย่างเพื่อผู้อื่นได้ บ่รู้ว่าจะไปหาในคนจำนวนเท่าไหร่ จึงจะมีเด้ จึงจะมี บ่แม่นธรรมดาเด้ แสดงว่านับคนก็บ่ได้ ว่าสิ่งที่เกิดขึ้นได้ยากคือพระพุทธเจ้า จั่งพระพุทธเจ้าเฮานี่รวบรวมแล้วตั้งแต่เพิ่นคิดนึกอยู่ในใจเพิ่นเอง ก็เท่าใดอสงไขยแล้วเนาะ หลายอสงไขยแล้ว แต่เว้าโดยย่นย่อก็ว่า เจ็ดอสงไขยมั่ง คิดนึกอยู่ในใจ นี่เว้าย่อเอาแค่ 20 อสงไขยแสนกัปเด้นี่ บ่ทันได้รวมใหญ่ เอาพระโคดมเฮานี่แหละ นั่นแหล้ว ออกปากอีกเก้า จั่งซี้นะ ได้รับพุทธทำนายอีกสี่ เลยเป็น 20 อสงไขยแสนกัป นี่คิดเบิ่งดูนี่ 20 อสงไขยแสนกัป จักหาบุคคลที่เสียสละทุกสิ่งทุกอย่าง ฟังดีๆ คำว่าทุกสิ่งทุกอย่างเด้ เบิดทุกอย่าง ทรัพย์สมบัติภายนอก แม้กระทั่งบุคคลอันเป็นที่รัก คือนางมัทรี คือกัณหาและชาลีนี่ เห็นบ่นี่ คนอันเป็นที่รักก็เสียสละได้ ชีวิตตนเองพร้อม นั่นแหละจึงว่ายากนักหนา กว่าจะเกิดพระพุทธเจ้า พระศาสดาเกิดขึ้นมาแต่ละองค์ แต่ละองค์ ยากคัก ฉะนั้นพวกเฮาจึงว่าอย่าเสียโอกาสเด้อ อย่าให้ผู้ใดมาจูงจมูก อย่าไปเป็นควายกับเขา จะให้เขามาสนเค้า จูงพุ้นจูงพี้ เครื่องชี้นำของเฮามีอยู่แล้ว คือธรรม ธรรมะที่พระพุทธเจ้าแสดงมาอยู่ตลอดนั่นแหละ 2,000 กว่าปีแล้วก็ยังอยู่แหม และให้ศึกษาด้วยตนเอง ฝึกหัดปฏิบัติด้วยตนเอง ส่วนชีวิตคนภายนอกนั่นน่ะ ยากที่เว้าความจริง แม่นบ่ล่ะ จึงว่าเปรียบเทียบว่าใน 100 คน จะหาคนกล้าได้อยู่จักเพียงผู้หนึ่งเนาะ ใน 1,000 คน หยังล่ะ ลืมอีกแล้ว สิหานักปราชญ์บัณฑิตได้เพียงผู้หนึ่ง ในจำนวนล้านคน จักหาคนที่มีสัจจะนั่น ฟังดีๆ มีสัจจะได้เพียงสักหนึ่งคนในล้านเด้นี่ แต่ว่าในบุคคลที่เสียสละทุกสิ่งทุกอย่าง แม้กระทั่งชีวิตตนเอง ไม่รู้ว่าจะหาในจำนวนคนเท่าไหร่ เข้าใจบ่ล่ะบัด 100 คนมีคนกล้าผู้หนึ่ง กล้า บ่ฮู้ว่ากล้าทั้งดีหรือทั้งเลว สิดีเดือดหรือสิเลวเดือดนะ ใน 1,000 คนสิหาบัณฑิต ผู้ให้คติธรรมนั่นแหละ ในแสนหรือถึงล้านคนนี่ จักหาคนที่มีสัจจะ อย่าบอก เว้าความจริงอะนะ จะได้เพียงอยู่สักคนหนึ่ง แต่ว่าจะหาบุคคลผู้เสียสละทุกสิ่งทุกอย่างเพื่อผู้อื่นได้นั่น ไม่รู้ว่าจะหาในจำนวนบุคคลเท่าไหร่ เดี๋ยว จึงบอกว่าสิ่งที่มีค่าสูงสุดในชีวิตเฮาก็คือความจริง ธรรมะ ธรรมคือความจริง อาจจะบ่เข้าใจเนาะ ก็คือ บ่ว่าสิคิดหยังก็ซ่าง คิดไปตามความเป็นจริง เรียกว่าสัมมาทิฏฐิ เห็นตามความเป็นจริง เห็นว่าสัตว์โลกเป็นไปตามกรรม คือการทำสิ่งใดโดยจิตเจตนาแล้ว ก็ย่อมได้รับผลของกรรมในการกระทำนั้นๆ สืบไป คนเฮาสิเป็นไปตามความคิด ก็เลยพูดไปตามความคิด กระทำไปตามความคิดเนาะ แต่ว่านี่เฮาเอาตามความเป็นจริง จั่งซั้น จั่งว่าให้ทุกคน สัจจะเฮาก็รักษา ให้รักษาสัจจะไว้ ให้ตั้งตนไว้โดยชอบธรรมตามความเป็นจริง เรียกว่าสัจจะ แต่ว่าให้เสียสละคือพระพุทธเจ้านั่น ในโลกนี้จักสิมีจักคนนี่ ตอนนี้ 7,000 ล้านคน บ่ทันได้มีพ่อผู้หนึ่งเด้ เข้าใจว่านี่ 7,000 ล้านกว่าคนเดี๋ยวนี้ สิได้อยู่บ่ สิผ่านอยู่บ่ จักคนผู้หนึ่ง อย่างว่านั่นแหละ คือ ตอนพระพุทธเจ้าเฮาเสด็จลงจากดาวดึงส์เนาะ ทั้งมนุษย์และอมนุษย์นะ ตอนที่เสด็จลงจากดาวดึงส์มานี่ ที่ทั้งมนุษย์และอมนุษย์นี่ แม้ที่สุดแม้กระทั่งมดแดง เข้าใจว่านี่ ที่จะไม่ปรารถนาเป็นพระพุทธเจ้านั้นเลย ไม่มี บัดนี้รอดลงมา ทั้งเบิดในโลกตอนนั้นรอดมาสิได้เป็นจักองค์หนึ่ง ไม่รู้จะหาจำนวนเท่าไหร่ นี่แหละจั่งเพิ่นจั่งบอกว่า เพิ่นจั่งเปรียบเทียบในสี่ข้อธรรมนี่ 100 คน หาคนกล้าได้จักผู้หนึ่งอยู่ดอก 1,000 คน ก็สิหาคนที่เป็นนักปราชญ์บัณฑิตได้จักผู้หนึ่ง นักปราชญ์บัณฑิตก็บ่แม่นว่าสิ โดย คือเป็นคนที่เว้าคติธรรม เข้าใจบ่ล่ะ แต่ความจริงตัวเองจักสิเป็นไปตามธรรมคติที่ให้เขาไปบ่เด้ แล้วในจำนวนแสนล้านคน จะมีคนพูดตามความเป็นจริงคือสัจจะ แม้จะได้อยู่สักเพียงหนึ่งคน แต่ไม่รู้ว่าจะใช้คนจำนวนเท่าไหร่ จึงจะหาบุคคลผู้เสียสละทุกสิ่งทุกอย่างเพื่อผู้อื่นได้ มันนะ ไม่ธรรมดา จั่งว่าทุกคนยก คนเฮาสิมีค่าก็เพราะว่าเสียสละเพื่อผู้อื่นนั่นแหละ แม่นว่าตาจุ้ย เจ้าสิรวยปานใดก็ซ่าง เจ้าก็หากินในครอบครัวเจ้านั่นแหละ เจ้าก็เฮ็ดเพื่อตัวเองนั่นแหละ ทำเพื่อลูกเพื่อเมียก็เพื่อตัวเองนั่นแหละ ทำเพื่อพ่อเพื่อแม่ก็เพื่อตัวเองนั่นแหละ ทำเพื่อญาติพี่น้องทั้งสองตระกูล ไม่ว่าตระกูลทางบิดาและมารดา ก็เพื่อตัวเองนั่นแหละ แม่นบ่ล่ะ จั่งซั้นแล้ว จั่งว่ามันยาก มันบ่แม่นธรรมดา คือพุทธเจ้าเฮาเกิดขึ้นมา โธ่ นับเอาสั้นๆ ว่าสี่อสงไขยเด้เนาะ ยังมาแสนกัปอีก นับเอายาวๆ บัดนี้ 20 นั่นแล้ว ผ่านคนจักคนเอา 20 จั่งสิได้เป็นพระพุทธเจ้าผู้หนึ่งเนาะ ผ่านจำนวนคนจักคน บางพวกเกิดขึ้นมาแล้วลงไปใหม่นรก ลงไปใหม่ แล้วจั่งว่าให้ทุกคนสั่งสมสุตะ คือการได้ยินได้ฟังธรรมะของพระพุทธเจ้า สั่งสมเข้าไว้ การได้ยินได้ฟังเป็นเหตุให้การคิด การคิดเป็นเหตุให้การเปรียบเทียบ การเปรียบเทียบเป็นเหตุให้การลงความเห็นสรุปได้ จึงเอิ้นว่าสุตตมยปัญญา เห็นตามความเป็นจริงได้ สั่งสมไว้ แม้นเฮาบ่พ้น แต่ว่าเฮาก็ถือว่ามันสิเป็นสิ่งที่ติดไปกับใจเฮาเลย เป็นอุปนิสัยไปในภายภาคหน้า ฉะนั้นอย่าเสียสัจจะ รักษาตัวนี้ไว้ คนที่มีสัจจะก็เห็นพระนิพพานก็ง่ายๆ เหมือนกัน จั่งซั้นแหละ มันจั่งว่าอัตตสัมมาปณิธัจจะ ตั้งตนไว้โดยชอบธรรม คำว่าโดยชอบธรรมคือถูกต้องตามความเป็นจริง แปลมาหลายมื้อแล้วแหละ แปลมาเรื่อยๆ อยู่ดอกแนวมื้อนี้เนาะ บ่ได้ใช้ชีวิตไปตามความเชื่อ แต่ใช้ชีวิตไปตามความจริง จั่งซั้น ทุกคนให้เห็นคุณค่า ให้เห็นคุณค่าของตัวเอง รักใดที่เสมอด้วยรักตนไม่มีดอกนะ ถ้ารักเจ้าของ ให้เป็นคนที่มีสัจจะ เมื่อรักตนเองเป็นแล้ว มันจะพลอยรักผู้อื่นได้ด้วย แต่ว่าในรักโดยทางธรรมนี่บ่แม่นรักแบบหวังครอบครองเพื่อสนองตัณหาตน เป็นความรักที่หวังให้ผู้อื่นที่ตนรัก เข้าใจบ่นี่ ได้พ้นจากการเวียนว่ายตายเกิดไปด้วยกัน อย่างน้อยๆ กับคนในตระกูลในครอบครัว แต่กี้มันโดยการหวังครอบครอง หรือโดยว่าญาติ หรือโดยความเห็นแก่ตัวว่านี่ตระกูลพ่อตระกูลแม่ แม่นบ่ แต่ว่าบัดนี้มันมาเห็นใจตนได้แล้ว มันก็ต้องแผ่กระจายออกไปหาบุคคลผู้อื่น อันเป็นคนที่เคยกระทำกรรมร่วมกันมา คนกระทำกรรมร่วมกันมาน่ะ จั่งเกิดเป็นญาติสายโลหิตกันซะก่อน แต่ว่าตัวใหญ่ตัวจริงมันน่ะ คือสมรู้ร่วมคิด เข้าใจบ่ล่ะ มีความคิดเห็นไปตามกัน คล้อยตามกัน จึงกระทำร่วมกัน ตัวใหญ่มันคือตัวนี้เด้ ตัวสมรู้ร่วมคิดเด้ จิตเจตนาเป็นตัวกรรม คิด พูด คิด แล้วก็พูด แล้วก็ทำ เพราะการสมรู้ร่วมคิดซึ่งกันนั้น กระทำร่วมกันมา เลยมีกรรมเป็นเผ่าพันธุ์ เลยมีกรรมเป็นทายาท และจั่งมาเกิดเป็นญาติสายโลหิตกัน แท้ที่จริงได้ เฮาว่าญาติกรรมพู้นแหล้ว ทายาทกรรม กรรมเป็นเผ่าพันธุ์ แต่จั่งว่าทุกคนพยายามหนีออกจากห้วงแห่งกรรมให้ได้ กรรมคือการกระทำทางใจเป็นหลัก เป็นตัวใหญ่ ใจเป็นใหญ่ ใจเป็นประธาน สิสำเร็จหรือล้มเหลว ก็ขึ้นอยู่กับใจเฮาแหละ เป็นผู้คิดผู้นึกกันเอง จั่งซั้น ให้ความสำคัญเด้อ ให้ความสำคัญกับธรรมะ ธรรมกับใจ ใจกับธรรม ได้ตนเป็นอันว่าได้ธรรม ได้ธรรมเป็นอันว่าได้ตน เห็นตนนั่นแหละ เห็นหยัง เห็นความคิดเจ้าของแหละตน จักบ่ล่ะ เห็นความคิดนี่เด้ตนแท้ๆ ก็เลย เห็นว่ามันกำลังเลว ก็ดึงมันมาทางสัมมาทิฏฐิไปทางดีตั๊ว จึงบอกว่า สัพพะปาปัสสะ อะกะระณัง กุสะลัสสุปะสัมปะทา นี่ ที่เพิ่นว่าอย่าไปคิดในเรื่องที่ต่ำๆ เรื่องเลวทราม เรื่องคิดแล้วทำให้ตัวเองเดือดร้อน วุ่นวาย กังวล ถ้าคิดแล้ว พูดแล้ว นี่ ก็ต้องนำความเดือดร้อน กังวล สับสนมาในภายหลังคือเก่า ถ้ากระทำสามอย่างครบ โดยใจ โดยวาจา โดยกาย นั่นแหละ กรรมสำเร็จ เข้าใจบ่ล่ะ จั่งซั้นแล้ว กรรมสำเร็จแล้ว ถ้าคิด แต่ว่ายังไม่พูดและยังไม่ลงมือกระทำ นั่นก็คือเป็นเริ่มต้น ถ้าถอยออกมาได้บ่เฮ็ด มันก็บ่ทันสำเร็จ บัดนี้เฮาฮู้จักแล้วว่าจิตเจตนาเป็นตัวกรรม เฮาก็พยายามอย่าคิดตั๊ว พยายามอย่าคิดไปทางอกุศล ถ้าสินั่นก็คิดไปกุศลก่อน คิดไปทางที่บ่เบียดเบียนทำลายผู้ใดผู้หนึ่ง สิ่งและทรัพย์สินตลอดทั้งมนุษย์และอมนุษย์ซะ คิดไปทางนี้ มันก็สบายใจตั๊วบัดนี้ แม่นบ่ล่ะ ในขณะคิดก็สบายใจนี่ เรียกว่าก่อนทำ ก่อนสิลงมือทำ โดยกายและวาจา นี่แหละจั่งซั้น แต่ว่าให้พวกเฮานี่นะ กว่าสิมาพบพ้อเด้อ เฮ็ดจั่งใดเฮาสิห้ามความคิดได้ ก็ลมนั่นแหละ ห้ามความคิดก็ดี ลมนี่เป็นเครื่องมือสังหารกิเลสอย่างแยบคายและนิ่มนวลเด้ ลมหายใจนี่ เป็นตัวสังหารกิเลสได้ บ่ได้เป็นวิธีที่รุนแรง มันค่อยๆ เป็นค่อยๆ ไปนั่นแหละ เมื่อเฮาอยู่กับลมได้จริงๆ แล้ว มันสิค่อยๆ ลืมเรื่องราวเก่าๆ นะ ตัดกรรม การตัดกรรมก็คือการจะนำเรื่องเก่าๆ ขึ้นมาคิด แม่นบ่ ถ้าคิดแล้วมันสิเกิดความรู้สึกพอใจมั่งไม่พอใจมั่งเด้ นั่นแหละภพเกิด แล้วก็วิธีแก้กรรมที่ดีที่สุดก็คือจะคิดถึงเรื่องเก่าๆ ลักษณะนั้น แม้เรื่องเก่าๆ จะผุดขึ้นก็ช่าง อย่าคิดอย่าตามนำมันนะ กว่าเฮาสิมาพบพ้อ โอ้ย กว่าสิเกิดขึ้นได้เนาะ พระพุทธเจ้าบำเพ็ญมาก่อนนั่น ทั้งทานบารมี ทานอุปบารมีนี่ บ่ว่าสิเป็นศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา และอุเบกขา บารมีทั้งสอง บารมีธรรมดา กับบารมีอุปปา ขั้นเอา คันสละของในกายจะเป็นทานก็ดี ใช่ปะล่ะ ทานของนอกกายเรียกว่าทานบารมี อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย เงินทอง การให้ความช่วยเหลือต่างๆ ในวัตถุ นี่บารมีธรรมดา นี่กำลังใจธรรมดา ธรรมดา แต่เป็นพื้นฐาน น้อมเข้ามาสู่อุปปารมี ทานของในกาย บริจาคเลือด บริจาคดวงตา บริจาคหัวใจ บริจาคปอด ตับ หรืออวัยวะอย่างใดอย่างหนึ่ง นี่เอิ้นอุปปา ถ้าปรมัตถะเด้ ชีวิต ให้ได้แม้กระทั่งชีวิตตนเอง นี่เป็นปรมัตถ์ นั่นแหละ เพิ่นเฮ็ดมาแล้วนะ ของเพิ่นมัน 30 พุ้นเนาะ คำว่า 30 ทัศนั่นนะ 30 ทัศนคติเด้ รวมแล้ว 30 อย่าง 30 แห่งองค์แห่งความรู้เด้ ทัศนะ เลย 30 ทัศนะ พวกเฮามันอันเดียวหนึ่งดอก แม่นบ่ล่ะ พวกเฮามันแค่ทานบารมีธรรมดานี่แหละ บ่กล้าจกดวงตาให้ผู้ใดดอก เนาะ แท็กซี่กล้าจกบ่มึง โอ้ย กูก็บ่กล้า แต่บ่สำคัญ ถ้าให้แม่กู กูจกให้อีหลีนั่นแหล้ว ให้ผู้อื่น โอ้ย บักห่านเป็นตาซัง กูบ่ให้แม่งดอก สาบ่มีประโยชน์เนาะ ให้ครูบาอาจารย์ผู้มีคุณ กูให้อีหลีนั่นแหล้ว ชีวิตกูก็ให้ขนาดนั้นแหละ คนที่สร้างคุณประโยชน์ต่อโลก กูให้ได้เบิด แม้กระทั่งชีวิต เอาผ่าหัวใจให้ มันก็ให้ชีวิตทันตัวเนาะ ว่ากูสิบ่กล้าบ่ ภาษาของจังซี่ซื่อๆ เอาถิ่มมาหลายชาติแล้วตัว ร่างกายอันนี้ ตัดสินกล้าให้บ่ ถามคนบ่มีสมองอีกแล้วชาติ ให้คนที่มีคุณต่อโลก จ้ะ เฮาให้แบบนั้น ถ้าเป็นคุณส่วนตัวก็คุณพ่อคุณแม่ คุณปู่คุณย่าพุ้นเด้ คุณตาคุณยายพุ้นเด้ มันให้ได้พวกนั้น เป็นคุณส่วนตัว รู้จักว่าล่ะ แต่ถ้าคุณส่วนรวมก็คือบุคคลผู้มีประโยชน์ต่อโลก ให้ได้ เนี่ย คือจังนั้น สู้ว่า ถ้าเพิ่นเอาเนาะ เปลี่ยนหัวใจให้หลวงตาสิ ให้เด้ คือหลวงตาบัวจั่งซี้ ถ้าเปลี่ยนหัวใจแล้วเพิ่นสิอายุยืนอีกเท่าชีวิตเจ้านี่ โอ้ย ฟ้าวให้เลย เอาเลย เอาเลย ดีใจพร้อม จั่งซั้นแหล้ว ถามตาสินแล้วซาดแล้ว เป็นห่วงสวนยาง หลานบ่ทันได้ใหญ่ ลูกบ่ทันได้ใหญ่ มีเบิดนั่นแหละ นั่นแหละ ต่างกัน หายากยิ่งนัก คนที่เสียสละทุกอย่างเพื่อผู้อื่นได้ แล้วก็เสียสละเพื่อผู้อื่นเนี่ย บ่ได้หวังสิ่งใดเป็นเครื่องตอบแทนพร้อม มีความคิดเดียว อยากให้คนอื่นรู้ธรรม รู้ตามความเป็นจริง แล้วพ้นออกจากวัฏสงสาร พ้นออกจากวัฏแห่งความคิดนี้ ความหมุนวน ความเวียนไปแห่งความคิด เพราะทุกอย่างเกิดจากจิตคือความคิดนี่เอง ความคิดได้พาเกิดพาตาย แม่นบ่ล่ะ นั่นแหล้ว เราจึงทำได้ทุกอย่าง นี่ ฆ่าคนน้อยแลกคนหลายก็เฮ็ดเด้ เนาะ ฆ่าคนน้อยแลกคนหลายก็เฮ็ด ประมาณนั้นแหละ เพิ่นก็สอนให้ฆ่าดอก แต่ว่าของบางอย่างก็ต้องฆ่า บ่แม่นได้ว่าเพิ่นบ่สอน ทำเท่าที่จำเป็นเด้ เขาเข้าใจคำว่าทำที่จำเป็นบ่ คือว่าพุทธเจ้าเฮาเสวยชาติ พุทธเจ้ากระทืบคอยักษ์เด้ซั่น เพิ่นเอิ้นรากษส มนุษย์กินคน ร่างกายใหญ่กว่า ร่างกายสิใหญ่กว่าคนปกติ รากษส พวกเฮาเลยเอิ้นว่ายักษ์ซะ มันจั่งแล้วว่านะ แต่ว่ายักษ์จริงๆ นั่นน่ะ แปลว่าผู้มียศใหญ่ คือเทวดาชั้นจาตุมเด้ อาจจะว่ายักษ์อันนั้น ยักษ์ตามอันความจริงของมัน แต่ว่าเฮาเว้าภาษามันเข้าใจง่าย ว่ายักษ์นี่แปลว่าต้องไปกินคน ต้องมีแข้วออกแบบนี้ มันหย่ำยาก มันกินบ่ได้แบบนั้น ก็เอาตามความเป็นจริงเด้อ ว่าหยังเนาะ ตาสิน ว่าแข้วโงงขึ้น มันสิไปหย่ำจั่งใด จั่งซั้นล่ะ มันกินคน จั่งซั้น มันกระทืบติ 10 มื้อ 15 มื้อ มันสิมาจับคนไป คือเฮาจับเขียดใส่คอกไว้นี่แหละ จับคนไปขังไว้ในคอกในถ้ำ ว่าแต่กิน หาผู้ใดมาปราบก็บ่มี เห็นบ่ล่ะ จั่งซั้นแล้ว สิหาคนอีกเท่าใด สิหาคนกล้าได้เพียงคนหนึ่ง สิหาคนอีกเท่าใด สิได้บัณฑิตผู้หนึ่ง หาคนเท่าใดอีก สิได้มีคนมีสัจจะอีกผู้หนึ่ง สิหาคนอีกเท่าใด จะได้ผู้ที่เสียสละทุกสิ่งทุกอย่างเพื่อผู้อื่นได้เพียงคนหนึ่ง แต่ว่าเพิ่นมีทั้งเบิดในคุณสมบัติทั้งสี่นี่ เข้าใจบ่ล่ะบาดนี้ ทั้งกล้า ทั้งมีสัจจะ ทั้งเป็นบัณฑิต และเสียสละเพื่อผู้อื่น เพิ่นมีคุณสมบัติทั้งสี่ ห่วย ฆ่าผู้เดียวแลกเป็นล้าน มันก็ฆ่าเด้เนาะ จั่งซั้นแล้ว ฆ่าร้อยแลกล้านก็ฆ่า เพิ่นก็เฮ็ดมาบ่แฮง คือจั่งสมัยชาติที่เป็นมโหสถ มโหสถก็ฆ่าเด้ บ่แม่นเด้บ่ฆ่า แต่เหลือตนแต่พระโมคคัลลานั่นแหละ วางแผนไปเป็นไส้ศึก ให้เขา ก็อันนั้นแหละ กับพระมโหสถนั่นแหละวางแผน เพิ่นรบเก่ง บัดนี้ถอนผม ถอนหยัง แล้วก็ตีให้หน้าบวมหน้าแตก ตีจริงๆนี่เด้ ตีให้เจ็บนี่ปวดเลย ปากแตกเลือดดังออกอีหลีนี่เด้ ให้บาดเจ็บจริงๆนี่เด้ วางแผนเด้นั่นน่ะ เพราะว่าผู้นี้รบเก่ง แล้วจั่งสิไปแต่งเรื่องให้กับอัน หยังล่ะ จุลนีพรหมทัต เข้าใจ ตีแล้วก็เอาใส่ตะกร้า หย่อนลงไป หย่อนลงไปหลังกำแพง แล้วฟ้าวแล่นหนีเข้าไปหาบักห่าปุโรหิตนั่น แล่นไปหาปุโรหิต แล้วก็ไปเว้าเรื่องราวให้พระเจ้าจุลนีพรหมทัตฟัง พระเจ้าพรหมทัตฟังว่า โอ้ย มโหสถนี่เป็นคนโหดร้าย บ่สมเขาซาเขาลือดอกว่าเป็นนักปราชญ์บัณฑิตพร้อม เป็นผู้เก่งกล้าพร้อม ที่ไหนได้อิจฉาริษยา เบิ่งดูนี่ อิจฉาแม้กระทั่งผม ผมเป็นผู้รบให้แท้ๆ ว่าผมรบเก่งกว่า จั่งซั้นจั่งซี้ก็ว่าไป ทำโทษ ยึดเอาลูกเอาเมียผมไปเบิดแล้วนะ ตั๋ว อยากว่าล่ะ ทางนี้ก็ โห ผู้นี้ได้ออกหน้าเก่งเด้ แม่ทัพ แม่นบ่ เลยเอาไว้ ไว้ใจ เป็นจั่งว่า บ่คิดเบิ่งภาพนะ ภาพเก่าๆ ตีอีหลีนี่เด้ บ่แม่นตีธรรมดา หัวต่างข้างแตก ตูบเบิดตานั่น เขาตี ก็ตั้งตีเอาคักๆนี่เว้ย จั่งซั้นแล้ว จนว่าได้ความไว้ใจนั่นแหละ เพื่อสิเป็นไส้ศึก อันนั้นซั้นแล้ว นี่ว่าเรื่องนี้เหลือตนพระโมคคัลลา เสียสละตัวเองนี่ เห็นบ่ เสียสละตัวเอง เพิ่นจั่งชนะได้ เวลาทางนี้สิรบหยังก็ซ่าง ยิงธนูเข้าไป ยิงธนู สารน่ะ ยิงธนู เขียนสารเรื่องราวต่างๆ ว่า มื้อนี้สิไปจั่งซั้น พวกนี้สิเฮ็ดแบบนี้แบบนี้ บอกไปเบิด งดให้อาหารจระเข้เด้อ เขาสิบุกไปทางนี้ทางนี้จั่งซี้นะ อีก 7 มื้อเขาสิบุก มันบ่ได้กินเหยื่อเด้เนาะ จระเข้ 7 มื้อถึง 10 มื้อ ที่มันบ่ให้กินเลยเป็น 10 มื้อ มันหิว ทหารลุ่มเข้าไปลงน้ำเท่านั้นแหล้ว มันหิวเว้ย มันก็นำเอาที่สามคูคลอง คูคลองนี่ใหญ่ คูคลองนี่แคบเข้ามา คูคลองนี่แคบเข้ามาอีก สามคูคลอง ถือว่าสิรอดไปนั่น ไปฮอดคูคลองสุดท้าย พวกนั้นบ่ทันได้กินซ้ำ มันเบิดก่อน บ่ไหว บ่ไหว ถอย นั่นแหล้ว นั่นแหละ หลายอย่าง ว่า ชื่อว่าสิสำเร็จได้ ทุกอย่างต้องสมบูรณ์มูลพร้อมเด้ พระโพธิสัตว์บำเพ็ญ 30 เต็ม ได้รับพุทธานุภาพสี่อสงไขย คู่บารมีก็ต้องสี่อสงไขยเหมือนกันเด้ เข้าใจบ่ล่ะ รับพุทธานุภาพพร้อมกัน นางสุมิตราเนาะ สุมิตรากับสุเมธาดาบส เนี่ย บัดนี้คนสิมาอธิษฐานขออยากเป็นลูก ก็บ่ฮู้ว่าได้จำนวนคนเท่าไหร่คือกันเด้นั่น เห็นบ่น่ะ บัดสุดท้ายมากัณหากับชาลี แต่กี้มันนับจำนวนคนก็บ่ได้เด้ อยากเป็นลูกพระพุทธเจ้า คือลูกพระพุทธเจ้าองค์นั้น อยากว่าล่ะ คือสิดีเนาะ ว่าซั่น มันบ่ดีแล้ว ถ้าสิเว้าเรื่องบ่ดี มันได้เสียสละตัวเอง มันทุกข์ยากลำบากเด้ มันบ่แม่นว่าเจ้าสิถูกเอาใจไปตลอด บ่แม่นเด้ เสียสละตัวเองเด้ สุดท้ายนางอุบลวรรณานั่นแหละ ที่สร้างนี่เป็นนางอุบลวรรณา นางอันกัณหานั่น จ่มให้พ่อว่าพ่อเห็นแก่โตจั่งซั้นจั่งซี้นะ ส่วนชาลีดีใจนำว่า ขึ้นชื่อว่าพ่อเฮา ขึ้นชื่อว่าบิดาของข้าพเจ้าจะไม่ทำประโยชน์เพื่อผู้อื่นนั้นเป็นอันไม่มี ขอสดุดีตลอดทั้งโมทนาสาธุ หากข้าพเจ้าเสียสละตนเอง เพื่อให้ทำความสมหวังสำเร็จในโพธิญาณของพระบิดา ข้าพเจ้าขอยินดีโมทนาสาธุ จั่งแม่นเด้ นั่นแหละจั่งรอดมาเป็นพระราหุล จั่งซั่นแล้ว ทุกอย่างต้องสมบูรณ์เบิด กว่าจะเกิดขึ้นได้แต่คนผู้หนึ่ง เสียสละชีวิต บ่ธรรมดาเด้ บางชาติ พระนางพิมพาก็สละชีวิตให้เด้ สละแบบใด ชาตินั้นเกิดเป็นกินรี ผู้หนึ่งกินนอนกินรีเนาะ เนี่ย ทางนี้หาอาหาร ได้อาหาร ดีใจ เข้าใจบ่ แล้วเอาอาหารนี่บอกได้ผลไม้ชนิดหนึ่ง ก็ดีใจให้เมียมา ว่า ได้แนวกินเด้อ แต่ว่าบ่ฮู้ว่าคนทางหลังกำลังยิงธนู เข้าใจบ่ล่ะ ทางนี้ฟ้าวแล่น แล่น แล่น แล่นมาแล้ว พอแต่เขากันโค้งธนูยิงมาแล้ว กอดผัว เข้าใจบ่ล่ะ กอดผัว แล้วเอาตัวเองนั่นรับลูกธนูแทน นั่นแหละเอิ้นว่าสละให้เลย ถึงสั้น เพิ่นบ่อยากให้ไผสละดอก ก็ของเต็มใจเนาะ จั่งซั่นแล้ว ก็กินนารีชาตินั่นก็เขาก็ยิงผัวเพิ่นจะเอาเมียเด้อ สิกัดลิ้นเจ้าของตายเด้ แต่ว่าโดยสัจจะ ลำบากพระอินทร์อีก พระอินทร์ลงมาใส่ยาให้ ก็เลยคืน นี่ลำบากพระอินทร์อีก พระอินทร์นี่รับบทหนักทุกภพทุกชาติอยู่เด้ พระอินทร์ อิหยังก็โทษพระอินทร์ ส่วนมากโทษหลายกว่า เฮาอยากโทษหลายกว่าเด้อ เฮาบ่อยากยองปานใด ซั่นแล้ว โอ้ย หลายอย่าง กว่าสิมาพบมาพ้อเด้อ อยากให้เห็นคุณค่า คุณค่าของคน ก็คือธรรมะ นะ นั่นแหละ ผู้ใดบ่เห็นคุณค่าของเฮา ก็ให้เฮาเห็นคุณค่าของตน เอาตนกับธรรม เอาธรรมกับตนเป็นอันเดียวกันซะ นั่นแหละ จึงจะรอดจากพ้นนะ ส่วนพระพุทธเจ้าของโพธิสัตว์เฮานั่น คือคนอื่นสิให้ค่าเพิ่นดอก หรือบ่ให้ค่าก็ซ่าง จึงบอกว่าชีวิตที่มีคุณค่าอันสูงสุดคือการเกิดมาได้ทำเพื่อผู้อื่น นี่ คนอื่นให้ค่าเด้ บ่แม่นให้ค่าตัวเอง เข้าใจบ่ล่ะ บางทีเขาก็ด้อยค่า เลว บางทีเขาก็ให้ค่าว่าดี เห็นบ่ แต่ว่าทั้งดีและเลวนั้นเพิ่นบ่เอาเด้ เพราะเพิ่นสละทุกอย่าง เข้าใจบ่ล่ะ สละเบิด ผู้ใดย้องก็เท่านั้นแหละ ผู้ใดด่าก็ก็แล้วไป จั่งซั่นตั๊ว แต่มันบ่ได้คือเฮาเด้ เพิ่นบ่ได้คือเฮาเด้ ด่ากู กูด่าคืนแม่งโลดเด้ รังแกกู กูก็ฆ่าแม่งเลยเด้ กูสองเท่าเด้เนาะ นั่นแหละ พอเฮามาพบมาพ้อแล้ว ทุกคน ถึงนิพพานได้เสมอกันเบิด นิพพานอยู่ในปัจจุบันในตัวเฮาเอง บ่ได้ไปอยู่หม่องอื่น บ่แม่นของไกล แล้วบ่แม่นของต้องไปเอาทางหน้า ชาติหน้า สิไปเอาทางชาติใด ถ้าบ่เอาชาตินี้แหมเนาะ เอาในปัจจุบันนี้เด้ อยู่ในลมหายใจเฮา อยู่ในฮูดัง นิพพานอยู่ในฮูดัง มันสิไปไสวะเนี่ย มันบ่ได้อยู่ฟากฟ้าพุ้น มันบ่ได้อยู่ที่สุดของขอบโลก บ่ได้อยู่นอกโลก เข้าใจบ่ล่ะ อยู่ในฮูดังเฮานี่แหละ ถ้าระงับดับหยุดความคิดได้ ก็เป็นอันว่านิพพานในปัจจุบันโลด จั่งซั่นตั๊ว ง่าย ทุกคนพยายามฝึกตนเอง ให้ชินอยู่กับลมมั่ง ชินอยู่กับจุดอุณาโลมมั่ง อยู่กับอาการปีติในกายเจ้าของเอง อย่าหนีออกจากกาย กายเวทนาจิต จิตเวทนากายรวมกันแล้ว อยู่ในนี่แหละ คือสติปัฏฐานสี่เฮานี่แหละ ผู้ใดเดินเข้าสู่สติปัฏฐานสี่ ผู้นั้นก็คือเดินทางสู่พระนิพพานเลยเด้ สติปัฏฐานสี่ สติเป็นนึก นึกคิดถึง ตึกตรองก็ว่า คิดถึงก็ว่า คิดฮอดก็ว่า ระลึกก็ว่า ระลึกถึงหยัง ลมหายใจ ลมหายใจมันอยู่ไส ถ้าบ่อยู่ในกายเจ้าของ แม่นบ่ล่ะ ลมหายใจจึงเป็นกายในกายอันหนึ่ง เมื่อเข้าสู่ลมหายใจแล้ว อาการปีติมันเกิด มันก็เริ่มเห็นเวทนา เวทนานอกก็คือซังผู้นั้นฮักผู้นี้ บัดนี้ เวทนาในเวทนาก็เป็นอุเบกขา ตัวมันจั่งฮู้ได้ อาการปีติมันเกิด เกิดเพราะว่าหยัง เกิดเพราะว่าเฮาบ่ได้ไป คิดถึงผู้อื่น เฮาคิดถึงลมหายใจเฮาเอง คิดถึงลมเข้าลมออก มันก็เป็นเวทนาในเวทนา บัดนี้มันก็เห็นจิตทั้งตัว จิตโดยลักษณะทั่วไปมันว่างเด้ แต่ว่ามันไปแทรกซึมอยู่กับทุกๆอย่าง หรือสิว่าสัญญาโดยจิต จิตโดยสัญญาก็ได้ จิตกับผู้รู้ ผู้รู้กับจิต รู้โดยสัญญานั่นแหละ เข้าใจบ่ล่ะ จั่งซั้นแหละ บัดนี้เมื่อมันมีสติกำกับจิตแล้ว เรื่องจิตในจิต จิตเห็นจิต กับสตินั่นแหละ ระลึกนึก คือต้องมีเครื่องเกาะซะก่อน เกาะความรู้สึกที่เฮาเฮ็ดได้แล้วนั่นแหละ ลมหายใจมั่ง ความรู้สึกอันเป็นอาการปีติปราโมทย์มั่ง นี่ เลยเอาพวกจิตนี่ รู้หยัง รู้สึกโตนั่นน่ะ รู้ปีติมั่ง รู้ลมมั่ง เข้าใจบ่นี่ รู้ปีติมั่ง รู้ลมมั่ง เนี่ย จิตเวทนากาย กายเวทนาจิต เกิดกลายเป็นความรู้สึกตัวนี่ จึงว่ารู้สึกตัวทั่วพร้อม อย่าหนีออกจากกาย ธรรมคือสิ่งทั้งหลายทั้งปวงที่มันเป็นธรรมดาของมันเอง มีความเกิด มีความดับหนึ่งเด้ สิไปหาหยังอีก แต่ว่าเฮาต้องหยุดให้มันเป็นก่อนเนาะ ก็เลยให้หาเครื่องอยู่นี่แหละ อยู่กลางหน้าผากมั่ง อยู่กลางหัวมั่ง บางคน การฝึกของเฮา เฮาเริ่มต้นโดยที่กลางหน้าผากก่อน ถ้าผู้ใดอยู่กลางหน้าผากเลยก็อยู่ไปเลย หมายถึงความรู้สึกมันอยู่ บางคนมันก็เคลื่อนไปบนหัวก็อยู่หัวไปเลย บางคนมันก็เคลื่อนลงกลางอกก็อยู่อกไปเลย บางคนมันเคลื่อนตรงหน้าท้อง ในท้องก็อยู่ไปเลย บ่หาแต่ว่าตามตำราเหนือสะดือเท่านั้นเท่านี้ดอก มันเป็นเวิ้งบักใหญ่พุ้นดอกอยู่ในนี่ เคยเป็นบ่แท็กซี่มึง บ่แม่นจุดน้อยๆดอก หน่วงๆอยู่เวิ้งบักใหญ่พุ้น สำบายคือหยังนี่ อยู่หน้าอกก็เหมือนกัน เวิ้งบักใหญ่พุ้น ความรู้สึกอันนี้ หัวก็เนิบนาบ เนิบนาบอยู่พี้ ตอนเข้ากลางสมองหังเย็น หังสำบายคัก วึบเข้าไปในนี่หังสำบายคัก อยู่นี่ก็อยู่ บางคนก็บ่มีตัวนั้นอยู่ แต่ว่าอยู่เป็นขีดนะ สิว่าจั่งใดล่ะ ขีดขาวๆไหม เป็นลมไหม เป็นกองลมขาวๆ ม้วนๆใส่กันอยู่ในระหว่าง ในหูดังกับนี่ใส่กันเลย นี่แหละ อันใดก็ได้ ว่าแต่อย่าออกจากความรู้สึกในกายเด้อ เน้น คำว่าออกคือความคิดอย่าออก แต่ความคิดออกตัวนี้หายโลด เพราะว่ามันไปมีความรู้สึก จิเจรุ จิแปลว่าจิต เจแปลว่าเจตนาในการคิด รุ มันต้องคิดถึงรูป บุคคลผู้ใดผู้หนึ่ง สัตว์ สิ่งของ แม่นบ่ จิเจรุ เนาะ เนี่ย แต่ความคิดของเฮาออกปุ๊บ ความรู้สึกนี่หายแล้ว นั่นแหละ เพราะว่ามันไปมีความรู้สึกอยู่กับผู้อื่นในความพอใจกับไม่พอใจ นั่นแหละ จิเจรุ แม่นว่าซั่น อันนี้ รุเจจิ เมื่อไม่คิดถึงบุคคลสัตว์สิ่งของหรือสิ่งใดสิ่งหนึ่ง เมื่อไม่คิดถึง มันก็ดับความคิด มันก็นิพพานตัว จิเจรุนิ จิต เจตนา รูป นิพพาน รูป เมื่อไม่คิดถึงแล้ว เจตนาแปลว่าคิดเด้ มันว่าล่ะ จิตจึงอยู่ส่วนจิต คือรู้เฉยๆ ต่างหาก เว้าสับไปสับมา สับมาแล้วสับไปเลย จั่งซั้นตัว ว่าซั่นเพิ่นสิว่า อนุโลมและปฏิโลมบ่ เริ่มจากต้น อนุน้อยภายหลังตาม จากน้อยไปหามาก บัดนี้จากมากลงมาหาน้อยก็ได้ตัวเนาะ ซั้นตัว เอาหม่องใดก็ได้นะ ว่าแต่มันบรรลุ บ่ต้องหลักการดอก อย่าเรื่องมาก อย่าเยอะ ถ้าเยอะเราไปเกิดใหม่ เห็นบ่ ถ้าเยอะคือยังมีอยู่เนาะ มันต้องบ่มีหยัง ไม่ได้อะไรและก็ไม่เป็นอะไรเด้อ จื่อไว้ดีๆเนี่ยเด้อ พวกมาฝึกอยู่ดีก็เลย ไม่ได้อะไรแล้วก็ไม่เป็นอะไรพร้อม บ่ฝึกเพื่อให้มันได้เป็น ได้หยังเป็นหยังเด้อ ซื่อๆอยู่จั่งซี้ล่ะ ซื่อๆไปจนตาย รู้จักบ่ล่ะ ไม่ได้อะไร บ่ได้เป็นผู้วิเศษ บ่ได้เป็นผู้มีหูทิพย์ตาทิพย์ บ่ได้รู้วาระจิตไผ บ่ระลึกชาติในหนหลังได้ บ่ฮู้อนาคตกับไผ เข้าใจบ่ล่ะ คือไม่ได้อะไร แล้วก็ไม่เป็นอะไรพร้อม บ่เป็นโสดาสกิทาคานาคา บ่เป็นหยัง บ่ตั้งหวัง ความหวังมันมีมาไว้แฮงแล้วล่ะ แล้วก็ถิ่มมันตั๊ว แม่นบ่ล่ะ คืออยากพ้นทุกข์นั่นแหละ ความอยากนี่มันเป็นความอยากที่เป็นมรรค ความอยากอันนี้เป็นความอยากที่ไม่ไปทำร้ายเบียดเบียนผู้ใดผู้หนึ่งเสียชีวิตทรัพย์สิน ไม่ทำร้ายบุคคลสัตว์สิ่งของ หรือไม่ ทั้งผู้อื่นก็ไม่เดือดร้อน ตนก็ไม่เดือดร้อน เลยเอิ้นว่าความอยากนี่เป็นมรรคานุคา เป็นหนทางเข้าสู่ความดับความพ้น ออกจากวัฏสงสาร ตัวนี้มันคนละอยาก อยากว่านี่ ใช้ภาษาโลกจึงเรียกว่าอยาก ใช้ภาษาธรรมบ่ได้ว่าอยาก เรียกมรรคานุคา หนทางสู่ความพ้นทุกข์ แล้ว ปานนั้นว่าบ่เป็นบาลี เว้าแต่บาลีบาดนี่ เว้าก็แปลไปนำอยู่เด้ล่ะ เนาะ นี่แหละเขาเอิ้นว่าบาลีป่าเถื่อน ว้าย ภาคป่าไหม สายป่ามันก็ต้องป่าเถื่อนละเว้ย เนาะ สิมาใส่สมาสและสนธิอิหยังอยู่หั่น เนาะ บ่ได้แปลตรงโตเด้ แปลเป็นโต แปลเป็นโตเป็นโตไปเลย บ่ต้องตรงโต แล้วบ่ต้องไปใส่อิหยังนปุงสกลิงดอก รู้จักซะบ่ พวกแท็กซี่ รู้จักบ่มึง มึงบ่มีเครื่องปรุงติ มึงสิตำบักหุ่ง มึงก็ต้องมีผงชูรสและน้ำปลาตั๊ว นั่นแหละนปุงสกลิง ต้องใส่เครื่องปรุง นั่นแหละ จั่งซั้นแล้ว ทุกคนมั่นใจในลม ผู้อยู่กับลมได้ อย่าคิดถึงสิ่งอื่นนอกจากลม ทำความรู้สึกอยู่กับลม นั่นแหละ เอิ้นว่าจิตหนึ่งก็ว่า เอิ้นว่าผู้รู้ก็ว่า แค่รู้นั่นแหละ จิตหนึ่ง เพ่งอยู่ในความรู้สึกที่เป็นหนึ่ง เห็นอยู่แค่นั้น ผู้อยู่กับหน้าผากในๆ บางทีก็กว้าง บางทีก็แคบ บางทีก็เย็นเข้าไปลึกๆ เข้าใจบ่ล่ะ นิ่มนวลเย็นเข้าไปลึกๆ ในกระดานหน้าผาก หัวกะโหลกนะ เอิ้นกระดานหน้าผาก มันบ่ได้ทั้งหัวกะโหลก แต่มันอยู่เฉพาะนี่ เอิ้นกระดาน เคยสมักน้ำที่มันแช่ขึ้นเทิงกระดานหน้าผากบ่ นั่นแหละ จั่งซั้นแหล้ว สมักน้ำ ภาษาไทยเขาเอิ้นสำลัก จั่งซั้นตั๊ว แช่ขึ้นไปนี่ แต่ว่าอันนี้มันคนละแบบ เย็นนิ่มนวลลึกล้ำ ลางเทื่อก็โตก็โยกไปพร้อมเด้ โยก แม่นนอนอยู่ก็โยกเด้ มันก็โยกของมันเอาเองเด้ คือเฮานอนท่าหนึ่งเนาะ นอนท่าหนึ่ง มันก็โยกของมันเด้ มันก็โยกคือเก่าเด้ เป็นสี่อย่างห้าอย่างพุ้นเด้อ ตั้งแต่เป็นมาอยู่เดี๋ยวนี้ก็เลย ย่างไปนำทางก็ยังโยกเด้ บาดมันสิโยกก็เลย ได้คุมไว้ซื่อๆเด้ มันเว้าอยู่เดี๋ยวนี้ก็คุมไว้ซื่อๆเด้ล่ะ คุมอ่อนๆนี่ มันโยกจั่งซี้ของมันอยู่เรื่อยเนาะ จั่งซั้นแหล้ว ย่างเดินบิณฑบาตก็เป็นอยู่ บ่ฮู้จักฮอดหน้าตาคนใส่บาตรเด้ เพราะว่าเฮาบ่สนใจนำเขามา เข้าใจบ่ล่ะ มันบ่จำเด้ แต่คนฮู้จักนี่ด่าเขาอยู่ แต่บ่ฮู้จักด่าเขา เขาสิตีปาก ด่าแต่คนฮู้จัก คนฮู้จักอุปนิสัยกันแล้ว ก็ด่าอยู่ โอ้ ก็ฮักดอกจั่งด่าเนาะ คืออีอัน อีท่องนั่นแหละ บ่ยิ้มจักเทื่อ อีห่านี่ก็เลย ห่วย อีห่านี่มึงบ่ยิ้ม กูบ่ให้มึงใส่เด้ จั่งยิ้มเด้ สำเพาะมึงเป็นจั่งซี้ มึงบ่ยิ้มแย้มแจ่มใส มึงเครียดอยู่ตลอดหลาย จั่งซี้เด้ เอาใส่บาดนี่ยิ้มหลังก็ว่าเด้ เฮาก็แต่ผู้คุ้นเคยดอก เฮาบ่ด่าทั่วไปดอก แล้วก็บ่ด่าไปทั่วดอก ให้มันเบิกบานเลยเว้ย ให้ทานก็เลยเนาะ เกิดมาสิได้งามนำเขาเลยเว้ย อันนี้เว้าก็บ่ท่องอีก บ่ค่อย บ่จื่อผู้ใดดอก เพราะว่าเฮาบ่ได้เบิ่ง มีแต่ก้มไปเลย เอ้า ก็เป็นตามพระวินัยตั๊วเนาะ แม่นบ่ล่ะ เอ้า มีบ่ เอ้า พวกใดอ่านอริยวินัยนี่แม่นบ่ เอ้า ทอดสายตาเพียงแค่ปลายจมูกหนึ่งเด้ล่ะ บ่ให้เกิน 1 ศอกคืบหนึ่งเด้ล่ะ แม่นบ่ อย่างกว้างคือวาเดียวของเจ้าของหนึ่งเด้ ทอดสายตาในการบิณฑบาต เพิ่นเล็งเบิ่งในบาตร มันบ่ได้ไปเล็งเบิ่งหน้าคนเด้ เพราะว่าคนบ่เป็นตาเบิ่ง แต่ผู้งามเฮาก็เล็งอยู่ดอก เนาะ ตาสิน บ่ได้เล็งแล้ว ยิ้มใส่กันก่อนพุ้นแล้ว ผู้รู้จักอันนั้นนั่นแหละ แต่ว่าเฮาหน้าบูดหน้าบึ้ง ก็ว่าเฮาบูด อุ๊ย ถ้าทรงฌานแล้วเป็นแบบนี้ไม่อยากเอาดีกว่า เพิ่นว่า โอ้ยเนาะ แต่ยิ้มก็หาว่ากูเจ้าชู้อีก ยิ้มใส่ไผก็บ่ได้ แต่ว่ายิ้มใส่ผู้งามๆก็บ่ได้ โอ้ย ก็ขี้ร้าย กูก็บ่ยิ้มคือกันแหล้วเนาะ ยิ้มใส่ผู้งามๆเลย จั่งซั้นแหล้ว นั่นเป็นเรื่องเขาให้ค่าและด้อยค่า เข้าใจบ่ล่ะ แต่บางทีเขาก็หยอกซื่อๆดอก ก็คือว่า มันบ่ค่อยเบิ่งหน้าดอก บ่ค่อยเบิ่ง มันจะก้มไปตลอด เฮาบ่ซั้นสิว่าสำรวมระวังอายตนะบ่ เข้าใจบ่ล่ะพวกมัน บ่แม่นเหลียวพุ้นเหลียวพี้ ไปหาล้างหน้า อย่ามาใกล้ๆกูเลยนะ ฝ่ามือใส่กกหูจักบาด มันไปฝึกมาแม่งเลย มันนอนท่าหงายบ่บาด ท่าหงายบ่ทันสำเร็จ ไปฝึกใหม่ พุ้นละ ภูทอกก็ได้ หรือสิภูค่าว ภูหยังก็ว่าไป หรือสิเอาไปภูงัว ให้งัวไล่ชนมันนี่ภูงัว ส่วนได้ท่าใหม่มาแล้ว อันภูลังกา ภูลังกาท่านี้ กางขาออกคักๆแล้วเมบลงเลย บัดนี้ไปหาภูงัวเด้อ จั่งซี้ ภูงัวนั่นแหละจั่งได้ท่าหงาย ว่างัวชนมันหงาย เวลาบิณฑบาต บ่แม่นเหลียวพุ้นเหลียวพี้ โลกๆเลขๆเด้ ก้มไปเรื่อย เบิ่งเฉพาะปลายตีนเจ้าของลงนั่นแหละ เวลาเฮาย่างไปนำทางน่ะก็สำรวมตา บางทีมันมีมด จักว่าล่ะ มีมดมีแมง มันก็เงี่ยงขาออก ก็จะไปเหยียบมัน ก็สำรวมตา เพื่อบ่ทำลายสัตว์ แล้วก็เบิ่งอันตรายจากเศษแก้ว ตะปู หรือหนามตั๊ว จั่งซั้นแหล้ว นั่นแหละ มันก็มีความสำรวมระวังรักษาตนเองแบบนั้นแหละ รักษาใจ คือตาบ่ไปเห็นแล้วมันก็บ่นำเข้ามาคิดดอก อันว่าล่ะ รักษากายก็คือระวังตีนนี่ รักษาชีวิตผู้อื่นพร้อมเด้นั่น เห็นบ่ ในเวลาไปบางเทื่อ เอาไปจั่งเนี่ย ก้าว คือก้าวกระโดดแข้งๆไป มันสิไปเหยียบมด ก็ก้าวกระโดดไปนำตั๊ว จั่งซั้นแหละ มันรักษาทั้งตัวเอง รักษาทั้งผู้อื่นตั๊ว นั่นแหละ วิธีบิณฑบาต มันบ่เหลียวพุ้นเหลียวพี้ดอก แล้วก็บ่ค่อยคุยนำ นอกจากผู้งามๆจั่งคุย แต่ผู้ขี้ร้ายก็บ่อยากคุยนำแหล้ว เนาะ ตาสินเฮา แต่ตาสินลาวยังหาเบิ่งแต่ผู้งามๆ ถ้าอีใดงามๆแด่ ขี่มอเตอร์ไซค์มา เหลียวโลดเด้ แต่ว่าถืกด่าดุหลายแล้วเบิ่งกระจกเอา สิได้แง้งเข้าใส่โลดเด้ ซั่นแหล้ว เว้าตลกซื่อๆดอก แต่เอาจริง แต่พวกพี่บ้านี่แหละ น้อยๆนั่นแหละ เดี๋ยวหาแต่แนวเพิ่นสิแซ่บเด้ ทอดไก่ แนวเพิ่นมัก ทอดไก่ ผู้หนึ่งมักหมูปิ้งข้าวเหนียว ผู้หนึ่งทอดไก่กับข้าวเหนียว ถ้าเขาทอดไก่มาใส่ ส่งสัญญาณโลดเด้กับผู้จกบาตร อันนี้เอาไว้เด้อนะ ความหมายเพิ่น แต่อยากหัวคือหยังก็ เพิ่นย้านนำฮู้จัก เพิ่นก็แสดงอาการแงกเงาๆเด้ โอ้ย หาเบิ่งเบิ่งไปว่ากูบ่รู้วะ เก็บไว้ กินมันอิ่มทั้งรถ มันจั่งบ่ได้ขึ้นมาวุ่นวายในนี่วะ พวกอันนั้นก็เตรียมไว้ให้กันเด้ แนวใดเพิ่นมัก ช็อกโกแลตวะ ลูกอมช็อกโกแลตไหม ร้อยเอาให้กันเด้ ขนาดพวกผู้มาใส่บาตรร้อยให้ แต่ผู้นี้ออกอาการเอง ยิ้มแล้วก็แงกมาเบิ่งเฮาพร้อม เดี๋ยวเบิ่งหยังก็กูกินนำมึงกันนะวะ นี่ซั่นแหล้ว ธรรมดา เด็กน้อยก็เด็กน้อย นี่ซั่นแหละ แต่ว่าก็เด็กน้อยก็อยู่ในวินัย แต่ว่าถ้าบ่อยู่ในวินัยนะ เกินที่สิฝึกได้ เฮาก็ให้กลับเด้ นะโมอ้วน นะโมใหญ่นั่น ถืกเล็งไว้แล้วเด้อ ก้าวร้าว รังแกหมู่ ขี้คร้านบิณฑบาต ตื่นสาย เล่นอิหยังบ่รู้จักภาษา ให้หลวงพี่ปวงโทรหาพ่อมันมาเอาซะ ว่าซั่นก็ฝากเมือนำ พวกสิไปอันนั้น พวกสิเมืออิหยังบัด หนองคายเนาะ บ่ได้เว้าเล่นเด้ บ่ได้เอาเด้คนขี้คร้าน ทำท่าเจ็บตีนมั่ง เจ็บท้องมั่ง 3 มื้อ 4 มื้อบิณฑบาตเทื่อหนึ่ง บาดมาหาหอบเอาไปสะแตกกัน หอบเอาไปอยู่ บาดมีแฮงก็หาตบหัวหมู่ ตีหมู่ หยอกหมู่ มานั่งอยู่นี่ต่อหน้าต่อตาเฮาก็แง่ผู้นี้แง่ผู้นี้อยู่ บอกเณรไผกำปั้นซัดขุมตามันจักบาดเลย เฮาบ่มักนิยมความรุนแรงเด้ แต่บางครั้งก็ต้องใช้นะ ทำเท่าที่จำเป็น เพิ่นว่า เอาอีหลีนี่แหล้ว พุทธเจ้าก็ว่าจั่งซั้นเด้ล่ะ หากต้องมีการฆ่าล่ะ เพิ่นก็บ่ได้ว่าให้ฆ่าเด้ ทำเท่าที่จำเป็น ซั่นตั๊ว บ่เชื่อก็ไปถามอชาตศัตรูเบิ่งเนาะ ในนรกนั่นน่ะ ก็แม่นตั๊ว เพิ่นก็สอนอชาตศัตรูอยู่แหม ถ้ามีการฆ่านี่สิเฮ็ดจั่งใด ทำเท่าที่จำเป็น เพิ่นบ่ได้บอกฆ่าเด้อ เอา ตัดสินเจ้าบ่เชื่อบ่ ไปถามอชาตศัตรูเด้อ อยู่ในนรกพุ้น มหาเวจีใหญ่อยู่พุ้น นำกันกับเทวทัต จั่งซั้นแหล้ว อีกหมื่นพระพุทธเจ้าพุ้นจั่งสิพ้น จั่งซั้นแหล้ว เพิ่นสอนพระเจ้าพระเสน เพิ่นก็สอนแยบคายกว่านั้นอีก ธรรมดาว่ะ กว่าอชาตศัตรูอีก เพราะว่าพระเจ้าพระเสนเป็นพระโพธิสัตว์ พระเจ้าพระเสนจะต้องสืบศาสนาต่อไป อันใดที่บ่เว้า อันใดที่ขาด ซัดเลย เพิ่นบอก นั่นแหละ เพิ่นสอนละเอียดกว่านั้นอีก ละเอียดกว่าอชาตศัตรู อชาตศัตรูเพิ่นยังเว้าเรื่องลอกคราบงู งูลอกคราบ งูเห่า อย่าถิ่มสันดานเก่า เพียงแต่ว่าอย่าไปกัดเขาซื่อๆ ขู่ไว้ก่อน ถ้าขู่เขาบ่ฟังเลยก็ทำเท่าที่จำเป็น ก็ว่าคือเก่าอยู่ ตามธรรมดาแล้วงูมันมีพิษเนาะ เอ้า มันบอกยากแล้วก็กัดแปลงจักเทื่อตั๊ว ซั่นแหล้ว สามเณร เฮาก็เอามาฝึก อยู่กับพ่อกับแม่มันก็เอาแต่ใจเนาะ ให้มันมาอยู่กับผู้อื่น เฮาก็ฝึกให้ แต่ว่าถ้าฝึกแล้วบ่เป็นไปตามคันลองคองธรรม เฮาก็เอาคืนเด้ เรียกว่าเกินที่สิฝึกได้ อาจสิมีคนที่เป็นครูบาอาจารย์เขาฝึกเขาได้ แม่นบ่ล่ะ เฮาฝึกบ่ได้ก็ให้ผู้อื่นฝึก คนมันก็ฝึกได้ทุกคนแหละ แต่มันขึ้นอยู่กับครูนำ คือเขาฝึก มันทั้งมีตัวแพ้ ตัวชนะกันอยู่ คือพระอันอิหยังล่ะ พระนาคเสนกับพระมิลินท์นั่นแหละ ในอดีตชาติกาลก่อนของเขาเจ้า พระนาคเสนกับพระมิลินท์ พระนาคเสนเป็นอาจารย์ พระมิลินท์เป็นเณร ในชาติก่อนนั่นล่ะ พระ 700 เณรน้อยผู้เดียว ใส่อยู่ว่าซั่น บ่ได้หลับบ่ได้นอนปานใดดอก บัดนี้ในมื้อหนึ่งเพิ่นถืกพระนาคเสนฝ่ามือใส่กกหูติ เพิ่นเครียดคือ บ่แม่นฝ่ามือใส่กกหูดอก แส้ เพิ่นเอาแส้ตี เกิดความน้อยใจ ไปนั่งอยู่ริมน้ำ เห็นบ่ ไปนั่งอยู่ริมน้ำ นึกอธิษฐานจิตขึ้นมาให้ตัวเอง เกิดไปในภพใดชาติใดก็ซ่าง ในภายภาคหน้า ขอให้ผู้ข้าเป็นผู้มีปัญญาดุจดังทะเล ว่าซั่น เว้าออกปากมาเด้ซั่น พระนาคเสนได้ยินอยู่ทางหลังติ เกิดภพใดชาติหน้าคือกันนั่นแหละ ว่าเป็นดุจดังขอบฝั่งแห่งแม่น้ำผู้กั้นทะเลได้ แน่ จั่งซั้นแล้ว นี่แหละมันมีตัวสู้ตัวแพ้กันอยู่ เกิดมาชาตินี้ มิลินท์เด้อ เป็นนักรบเนาะ รบมา จนว่าตั้งบ้านตั้งเมืองขึ้นมาแล้ว บ่มีผู้ใดอาจสามารถต่อสู้ได้แล้ว หารบกวนพวกฤๅษีชีไพร พวกนักปราชญ์บัณฑิต พวกภิกษุสามเณรตั๊วบัดนี้ มันก็มีปัญญาหลายอีหลี แต่ว่าหังบ่สู้พระนาคเสน จนว่าหมู่ภิกษุสงฆ์ทั้งหลายเดือดร้อนอยู่บ่ได้ ถ้าเห็นพระนาคเสนย่างเข้าวัดใดหนีโลด ผู้เป็นครูอาจารย์ ถึงเขาสิตอบจริงแล้วก็บ่ยอม เข้าใจบ่ล่ะ พระอรหันต์หลายองค์ก็หนีเด้ ซึ่งเพิ่นตอบได้ว่าได้ แต่ว่ามันยังมีแนวกดกันอยู่อันหนึ่ง คือผู้นี้บ่ยอมให้ แต่เขาตอบจริง พระอรหันต์บางเพิ่นก็ตอบจริงอยู่แล้ว ถ้าผู้บ่รู้นี่หนีบักไกลเลย เลยเดือดร้อน จนมื้อหนึ่งได้ยินข่าวว่าผู้ที่มีปัญญามากเป็นพระหนุ่มที่เอิ้นพระนาคเสนนั่นแหละ เพียงได้ยินชื่อซื่อๆ ก็หัวใจหักวาบเด้ นั่นแหละ มันมีแนวเป็นครูเป็นอาจารย์กัน หักกัน หักล้างกันได้ จักว่าล่ะ เห็นหน้าซื่อๆ หนึ่งหัวใจวูบลงเลยเด้นั่น นี่มันเป็นลักษณะนั้น แต่ว่าอัตตาตัวตนมันมี จักว่าล่ะ หนึ่ง ทั้งกูเป็นกษัตริย์ราชา ยิ่งใหญ่ การรบการฆ่ากูก็เก่งอยู่แล้ว เกี่ยวกับนักปราชญ์บัณฑิตกูก็เก่งเหมือนกัน แล้วก็เข้าใจว่าตัวเองทำการโต้วาทีโดยธรรมกันมากับแต่ละสำนักสำนักมา บ่มีผู้ใดเอาเพิ่นอยู่ นั่นแหล้ว เพิ่นจั่งคุยกันเรื่องนั้น พระนาคเสนก็แก้ให้ได้เบิดทุกอันทุกแนว เอาไปมายอมตั๊ว ส่วนสิยอมกันได้กัน เฮาก็ได้ความรู้นำหลายอยู่เด้ เคยอ่านบ่ แท็กซี่เคยรู้จักบ่นี่ รู้จักพระมิลินท์บ่ มิลินทปัญหา รู้จักแต่พระลิ้นบ่ รู้จักบ่ รู้จักบ่ มิลินท์นั่นน่ะ มิลินท์กับพระนาคเสน จั่ง จั่งว่ามันทั้งมีผู้เป็นครูเป็นอาจารย์เขา คือโจรนั่นแหละ โจรที่ว่าเก่งกาจมาหลายหม่อง ก็เจอมหาโจรกว่านั้นอีกก็ยังมีเนาะ เอาเว้าง่ายๆ คือเฮา หลวงปู่ตื้อเฮานี่ สมัยแต่กี้เป็นโจรขาวแดงเด้ ปล้นจี้ฆ่าเด้ แต่ว่าบ่ข่มขืน ปล้นจี้ฆ่า แต่ว่าปล้นจี้ฆ่าคนโกง ปล้นจี้ฆ่าพวกเศรษฐี คหบดี ปุโรหิตอาจารย์ต่างๆ เพิ่นถืกรังแก เพิ่นถืกรังแกดูเข้าดูเขา มันคือรังแกแต่คนทุกข์คนยากคนจนแท้ ก็เริ่มฆ่าเขาก่อน แต่ว่าเนี่ยฆ่าไว้ฆ่ามาก็มีสมุนลูกน้องหลายเด้ บ่ได้น้อยเด้ 3,000 กว่าพุ้นละ สมุนลูกน้องเพิ่นนั่นแหละ มื้อหนึ่งไป ขนาดอันฟังธรรมก็ยังไปลักฟังเนาะ แต่เพิ่นบรรลุโสดาบันได้บัดนี้นะครับ แต่ว่ามีลูกศิษย์ที่เป็นรองหัวหน้าโจร แต่สิเว้าล่ะคือพระประยุทธ์ จอมโจรอิสมาแอร์ จักว่าล่ะ ในชาตินี้ก็มาเจอกันนี่บ่ จอมโจรอิสมาแอร์ หลวงพ่อประยุทธ์ นั่นแหละ คนภาคใต้ มันก็ไปดังอยู่พุ้น ดักปล้นจี้เรือน้ำมันเขา แม่นบ่ล่ะ เพิ่นก็บ่ได้จักเฮ็ดเด้ มันรังแกครอบครัวพี่น้องเพิ่นก่อนเด้ นั่นก็ดี ประวัติเพิ่นว่า จอมโจรอิสมาแอร์ก็ดี นั่นแหล้ว มันรังแกเพิ่นก่อนเด้ เพิ่นจั่งเฮ็ด เหมือนกัน คนส่วนมากบ่มีผู้ใดเต็มใจเป็นโจรดอก มีความรังแกซะก่อน แต่โจรดีเด้ โจรหรือเสือนี่ดีเด้ บ่แม่นคนพาล บ่แม่นคนพาล คนละอย่างกันเด้ พวกเสือแมวบ่แม่นบัดนี้ เสือแท้นี่ คนละอย่างกันเด้ นักเลงนี่ก็คนจริง บ่แม่นคนพาล เข้าใจบ่ นักเลงเขาทำสอดๆ สิเป็นประโยชน์เด้ โจรจั่งซี้ก็คนจริงเด้ โจรมีสัจจะ บ่แม่นคนพาล คนพาลก็อย่างหนึ่ง นั่นแหละ หลวงปู่ตื้อเฮาก็เว้นมาเจ็ดชาตินี่มัน หลังจากเพิ่นบรรลุโสดาบันแล้ว เพิ่นก็บ่ฆ่าไผเด้ เพิ่นก็เซาปล้นจี้ฆ่าพร้อมเด้ แต่เพิ่นก็ถูกฆ่าตาย นั่นแหละผลกรรม ก็ถูกฆ่าตาย ตายก็ตายตั๊ว ไปเกิดเป็นเทวดาเนาะ แล้วก็จั่งมาเกิดเป็นคนเวียนไปเวียนมานี่ คนแน่ เทวดาแน่แหละ จั่งมาเกิดเป็นหลวงปู่ตื้อ อันนี้ก็บ่แม่นเรื่องของของดอก เดาๆ ไปจั่งซั้นแหละ ว่าที่จอมโจรอิสมาแอร์ นี่เห็นบ่ เวลาบุญกรรมที่เคยกระทำร่วมกันมา มันให้ผล ทางนั้นฮู้ยินว่า มีพระองค์หนึ่งเก่งแบบนั้นแบบนี้ ย่างไปเอาเด้ ย่างไปขอเป็นลูกศิษย์เพิ่น พุ้นแหละ อยู่วัดห้วยรินนั่นล่ะ ห้วยน้ำริน สมัยนั้น ถ้ามึงอยากเป็นลูกศิษย์กู มึงต้องเฮ็ดจั่งซั้นจั่งซั้นเด้ บัดนี้ จั่งซั้น มันมีผู้แพ้เด้ นั่นแหละคือผู้เป็นอาจารย์เพิ่นเป็นแบบนั้น แต่ว่าบัดนี้ถ้าหลวงปู่ตื้อเก่งปานใดก็ซ่าง สู้หลวงปู่มั่นบ่ได้ จั่งซั้นแล้ว อิหยังเอา เพิ่นให้เขาเหยียบนวดเส้นบ่ ให้นวดเส้น นอนเมบ เหยียบไป เหยียบไป ทั้งด่าเขาว่าเหยียบบ่ดี ทั้งฮ้ายเขากากๆ อยู่ บ่ได้เบิ่งติ หลวงปู่มั่นยองๆ ขึ้นไป มันก็ควักอันพระใหม่องค์นั้น มันก็ยองไปคือกัน เข้าใจกัน ไปฮอดก็เหยียบเขาบีแข้ง เราเหยียบหาแม่ง ดัง เจ็บแล้วโว้ย เด้ เหยียบหนักกว่าเก่าอีก บ่ทันได้เหลียวเบิ่งเด้ เหยียบไป เหยียบไป ทั้งด่าเขาไปนำ บ่ฮู้จักได้ว่าเป็นหลวงปู่มั่นนะ ทั้งด่าทั้งฮ้องใส่ โอ้ กระตืบหาพ่อหาแม่มึงเหรอ ไปฮอดบังข้อที่ตืบบอกแฮงๆ กัน ศูนย์ที่ปึงขึ้นมา โอ้ย สลบ ธรรมดาบ่ แต่มันมีผู้แพ้ เลยหวอยไปเลย ซั่นแหละ บ่ทันได้ว่าหยังอยู่ หวอยไปแล้ว มันเป็นเรื่องจริงเด้นี่ ธรรมดาเด้ แต่มื้อนี้ เฮาก็บ่เห็นดอก อันเอา ฝันเอา ฝันเอา มันบ่ยากดอก อ่านเอานั่นแหละ หลายเรื่องอยู่ดอก เรื่องของเพิ่น อันแล้วเก่งปานใดบัดนี้ บ่ทันได้ว่าหยังอยู่ เท่านั้นแหละ หวอยเลย ฟื้นมาแล้วไปด่าเขาได้บัดนี้ มึงทำไมไม่บอกกูดิ บอกจั่งใดผู้หนึ่งบ่ให้ปาก ก็ควันมันออกแล้ว เพิ่นก็เหยียบแทนแล้ว เรียกว่าล่ะ ก็คือพอบีแข้งมันเจ็บแท้ๆ เด้ ลองเบิ่งเด้อ เหยียบบีแข้งแน่นๆ แฮงๆ นั่น เอาส้นน่องเน็กเข้า แต่ฮ้อง โอ้ย โอ้ย โคตรแม่ มึงทำอะไรหนักหนา ด่าไปเรื่อยแล้ว เหยียบขึ้นมาเรื่อย เหยียบขึ้นมาเรื่อย ฮอดคอ นี่ กระทืบใส่ตี้บัดนี้ แงกขึ้นมาใส่เพิ่นศูนย์ สลบต่อเลย บ่ได้มีคำเว้า แล้ว แบบนั้นแล้ว แต่เพิ่นเก่ง จิตใจของเพิ่นห้าวหาญเด็ดเดี่ยว บ่ตื้อ ว่าแต่หลวงปู่มั่นเพิ่นให้ไปพิสูจน์อันนั้นอันนี้จั่งซี้ ไปเด้ มุดน้ำลงไปเลิกๆ เพื่อสิขึ้นไปหาอันถ้ำพระปัจเจก หลวงปู่ตื้อนี่ได้ไปผู้เดียว ผู้อื่นบ่กล้า เห็นบ่ ขนาดนั้นแหละ ไปงานอิหยังแล้ว อยู่ประเทศพม่าก็ไปตีปากเขา พระพม่า มันเก่ง มันกวนหมู่ ทั้งมันใหญ่ เพิ่นว่า ใหญ่ จั่งซั้นจั่งซี้ บิณฑบาตแล้วก็ คือลัดคิวหมู่มาเอาเลย เอาไปไว้แล้วลัดคิวหมู่มาเอาอีกจั่งซี้แหม เขาเอาเทื่อเดียว แล้วเจ้าของเอาอีก เพิ่นก็ไปขอผ้าพระพม่า ที่เพิ่นมาห่มผ้าพระพม่าจั่งซั้นล่ะ ผ้าสีเปลือกมังคุด ผ้าแดงมันนั่นแหละ ไปฮอดก็กำปั้นบักใหญ่ใส่ปากเขา สลบลงตี้ เพิ่นก็แหวกความชุลมุนวุ่นวายออกมา แล้วก็ไปเปลี่ยนชุดผ้าไทย จั่งซั้นล่ะ นั่งเฉย เขาก็ เพิ่นนั่นก็ฮู้เมื่อฟื้นขึ้นมาได้ก็แล่นไปจับมือผู้นั้น แล่นไปจับมือผู้นี้ เบิ่งมือ ผู้ใดตีกู มันต้องมีฮอยนี่ เข้าใจบ่ล่ะ เพิ่นก็ฉลาดคือกันเด้ ไม่ได้แดกกูดอกโว้ย ว่าเด้ นั่นแหละ มื้อหนึ่งฝนตกตี้ มื่นบันได ที่แล่นขึ้นบันได ข้างเพิ่นล้ม เรียกว่า เพิ่นฟาดปั๊วเข้าทั้งคน นี่อ่านมาดอกอันนี้ แล้วก็นึกภาพเอา หลวงปู่จามเล่า บาปกรรมอันใดหนอ มึงอย่าเว้า ว่าซั่น บ่เว้าก็บ่ได้ว่าเด้อ ว่ามันไปตีพม่า ว่าซั่น ว่าซั่น นั่นแหละ มันม่วนดีตั๊ว นั่นแหละ เป็นเครื่องอยู่ของเฮาอันหนึ่งคือกัน อันแนวมื้อนี้ มันเข้าไปในอารมณ์เด้ เรื่องพ่อแม่ครูอาจารย์นั่น คือมันเป็นเห็นภาพไปพร้อมเบิดเด้ มันดึงดูดเข้าไปคือหยังตั๊ว นั่นแหละเป็นเครื่องอยู่ของเฮา ประมาณ 170 องค์นี่แหละ ที่อ่านประวัติพ่อแม่ครูอาจารย์มา ไล่พุ้น ผู้เป็นอาจารย์ของหลวงปู่เสาพุ้นล่ะ อ่านไปจนฮอดพระนาคเสน ไล่ไป หลวงพ่อสิทธัตถ์ สุวรรณมาโจ หลายคักโพดดอก เพราะว่าพระภาคใต้ ภาคเหนือ ภาคใดก็แล้วแต่ แม้กระทั่งต่างประเทศ มันเป็นเครื่องอยู่ อ่านแล้วมันรู้สึกได้กำลังใจตั๊ว ดึงดูดเข้ามา มันวางบ่ได้เลย จักมันเป็นใด ถ้าบ่จบเล่มบ่วางเลย จั่งซั้นแหละ อ่านจนจบ ว่าซั่นสิอ่านคราวเดียวบ่ ส่ำพระไตรปิฎกมื้อนี้ บ่ได้โดนเด้อ บอกให้ อันพวกนี้ปีหนึ่งว่ามันอ่านจักเล่มอยู่ แท็กซี่มึงเอาไป มึงอ่านจักหน้าแล้วบ่ ฮะ สี่ห้าหน้า โอ้ย บักห่ามึง จนเท่าใดปีแล้วแต่สี่ห้าหน้า เฮ้ย 3 เดือนกูอ่านจบบักหลายรอบแล้ว เอาสามฉบับเลย มันอยู่ในหั่นสามฉบับเลย อ่านจนเออเลยแล้ว อ่านจนจื่อหยังบ่ได้แล้ว แล้วแต่มันสิผุดขึ้นมาให้เว้าเด้ บัดสิคิดเอานี่บ่ออก บัดสิเว้า คันเว้าไปโลดอยู่ เป็นห่าหยังเนาะ เอา สมาทาน